ดี เวลาเฮาได้รับข้อมูลข่าวสาร ได้ยินได้ฟังเรื่องใดก็ช่าง ได้เห็นเรื่องใดก็ตาม สังเกตความรู้สึกเจ้าของ ถ้ามีความรู้สึกบ่พอใจปั๊บนิดหนึ่ง นั่นแหละเรียกว่าอาสวะ คือยังมีอารมณ์อันข้องเกี่ยวอยู่ นี่เป็นตัววัด เป็นตัววัดตัวเองในการปฏิบัติธรรม เป็นตัววัดตัวเองในการละกิเลสก็ว่าได้ ทั้งเบิดมันละอารมณ์นั่นแหละ เฮาได้ยินได้ฟังข้อมูลข่าวสาร ได้อ่าน ได้เห็นต่างๆ นี่ ถ้ามีความขัดแย้งในใจเจ้าของเองแวบขึ้นมานี่ แสดงว่าเฮาละบ่ทันได้ เข้าใจบ่ คือบ่ทันเบิดก็ว่าได้ เว้าเป็นกลางๆ เอาไว้ว่า ยังบ่ทันได้สิ้นอาสวะทั้งเบิด ยังบ่ทันได้สิ้นอารมณ์ความรู้สึกนะ สิรู้สึกพอใจหรือบ่พอใจก็ซ่าง เรียกว่าอารมณ์ที่ยังข้องเกี่ยวอยู่ทั้งเบิดเด้อ จื่อไว้เด้อ เฮาได้ยินได้ฟังเรื่องราวข้อมูลข่าวสารใดก็ช่าง ปั๊บ มีความขัดแย้งปั๊บในตัวเอง นั่นยังมีอยู่ ผู้ที่บ่มีเลยนี่ มันสิบ่มีความคิดเห็นเข้าไปแทรกแซง บ่มีความเข้าไปขัดแย้ง บ่มีความเข้าไปตัดสินยืนยันผิดหรือถูก จริงเท็จประการใด บ่มีเด้ มันสิฟังไปซื่อๆ แล้วอันใดที่ควรสิแก้ไขก็แก้ไข เข้าใจบ่ล่ะ อันใดที่ควร เพราะว่ามันมีสิ่งนี้ มันจึงมีสิ่งนี้ เฮาควรแก้ไขสิ่งนี้ สิ่งนี้ก็บ่เกิดขึ้น เป็นไปเพื่อสิ่งนี้เด้ อันแหละจึงบอกว่า อาสวะก็คืออารมณ์ความรู้สึกที่ยังมีอยู่ ที่มีอยู่นี่มีทั้งสองนั่นแหละ พอใจกับบ่พอใจนะ เอาตัวนี้วัดตัวเองโลด ไผก็ดี แล้วเฮาเบิ่ง หรือเฮาฟังธรรมะ องค์นั่น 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 สำนักนั่น ฟังไปปุ๊บ ถ้ามีความคิดเห็นขัดง้าง หรือขัดแย้งนิดปั๊บเข้ามาเนี่ย สังเกตเจ้าของโลด อ๋อ ยังมีในกู เข้าใจบ่ล่ะ โตตนยังมี อารมณ์ยังมี นี่แหละ นี่คือว่าจึงบอกว่าทุกคนเอาอารมณ์ความรู้สึกเจ้าของแหละเป็นตัววัดเด้อ ภาษาบาลีว่าอาสวักขยะ ถ้ามันบ่มีเลย มันจึงเป็นญาณเป็นไปได้ คือรู้ รู้ รู้ อาสวักขยญาณเป็นที่สุด ถ้ายังมีความรู้สึกว่าผิด ว่าถูก ขัดแย้ง อารมณ์ไป มันไปรวมลงตรงอารมณ์ความรู้สึกในความข้องเกี่ยวอยู่ ก็ข้องเกี่ยวในความพอใจกับบ่พอใจ หรือผิดหรือถูกเท่านั้นเองเด้ ว่าทุกคนที่เฮา พวกเฮามาฝึกฝนตนเองอยู่เดี๋ยวนี้ เป็นหยังคือให้สั่งสมกำลังแห่งสมถะ สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต ว่างจากความคิดในสิ่งที่ได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้กระทบ ได้กระทั่งสัมผัส นี่ มันสิบ่มีความคิดเข้าไปในสิ่งที่เข้ามากระทบกระทั่งกับเฮาเด้ นี่คือพระอรหันต์ บอกง่ายๆ แต่แบบนั้น เฮาเอาตัวนั้นเป็นเครื่องวัดโลด เพราะว่าที่พวกเฮามาปฏิบัติทั้งหมด เฮาบ่ได้ปรารถนาว่าจักได้หยัง บ่เป็นหยังเด้ แต่ว่าเฮาสิฮู้ทันของเจ้าของบ่ ฮู้ทันความรู้สึกเจ้าของที่ยังไปข้องเกี่ยวอยู่บ่นี่ ในความพอใจกับบ่พอใจ นี่แหม มีเท่านี้หนึ่งเด้ บ่ได้ยากเด้ นั่นแหละ จั่งบอกว่าเอาตัวนี้ พวกเฮาจึงพากันให้รู้จักการสั่งสม คือสมถะกะ หรือทรงฌานนั่นเอง เฮาอาศัยการเพ่งอยู่ในฌาน เฮาอาศัยการเพ่งอยู่ในลมหายใจ ฌานมันแปลว่าเพ่ง บัดนี้เฮาเพ่งอยู่ไส เพ่งลมหายใจเข้าออก เมื่อลมหายใจเข้าออกมันหาย ก็เหลืออาการปีติ เมื่ออาการปีติมันหาย มันก็ยังแต่ความว่างๆ โล่งๆ โล่งโปร่ง เบาสบาย อิ่มเอิบ ปัสสัทธิมันเกิด มันสงบ มันเงียบ มันเรียบ แล้วจั่งสิมีความคิดต่างๆ มันผุดขึ้น ผุดขึ้น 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 แต่ว่าเฮาบ่ได้มีอารมณ์ความรู้สึกนำสิ่งที่ อันนี้เป็นเรื่องเฉพาะตนเข้ามาแล้วเด้นี่ ผุดขึ้น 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 แต่เฮาบ่ได้สนใจที่สิมีอารมณ์กับความคิด นั่นแหละ เรียกว่าว่างจากจิต ว่างจากความคิดนั่นเอง นั่นแหละ ทุกคนให้สั่งสม สั่งสมลมหายใจ สั่งสมการทรงฌานนั่นแหละ ทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ ด้วยอาศัยการเพ่งอยู่ในลมหายใจเข้า ลมหายใจออก นี่แหละ เฮาอยู่ในกายของเฮาเอง คือลมหายใจ ลมหายใจของเฮาเป็นกายในกายอันหนึ่ง เป็นกายอันละเอียด แล้วก็ลุ่มลึกเข้าไปสู่เวทนา เวทนาในเวทนา เวทนาตัวนี้ ถ้ามันบ่คิดเรื่องใดเกิดขึ้น อุเบกขาเวทนามันก็เกิด ถึงมันจะเป็นอุเบกขาเวทนา แต่ว่าตัวนี้สิเป็นดุจดังว่ายามคอยจับความคิดเจ้าของ หรือคอยจับสิ่งที่เข้ามาเยือน รูป รส กลิ่น เสียง สัมผัส เข้ามากระทบปั๊บ มันสิสลัดออกหรือบ่สลัดออกนี่ต่างหาก มันสิเอาหรือบ่เอา เห็นไหม เป็นจั่งซั้น มันสิสักแต่ว่าเห็น ได้ยิน ได้กลิ่น ลิ้มรส กระทบ สัมผัส รู้สึกเพียงกาย แต่จิตคือไม่มีความคิด ไม่มีความนึก เห็นไหม ตัวนี้เด้ เฮาเอาตัวนี้เด้ หมายถึงว่าเฮาบ่ต้องไปสนใจ หรือยืนยัน หรือตัดสินอิหยังกับไผ เรื่องราวใดๆ ทั้งสิ้น คำถามมีมากมายสารพัด แต่ว่าเฮาบ่ตอบ เพราะว่าหยัง เป็นคำถามที่บ่เกี่ยวกับตัวเองเลย ว่าจะเป็นไปเพื่อความหลุดพ้นของตัวเองบ่ เป็นไปเพื่อความสิ้นอาสวะของตัวเองบ่ บ่มี แต่คำถามลักษณะนั้นเฮาบ่ตอบ เฮาบ่ได้เป็นเขา คือจั่งเขาถามว่า ที่เขาบอกว่าเชื่อมจิตมีจริงไหม เฮาก็บอกว่าเฮาไม่รู้ บ่ตอบไป เว้าง่ายว่าบ่ตอบ หลายคำถาม บ่ตอบเลยแหม หรือสำนักนั้น คนนั้นพูดอย่างนั้นถูกไหม บ่ตอบเลย อันนั้นจริงไหม บ่ตอบเลย มันบ่เป็นเรื่องของเฮาเด้นั่นน่ะ นั่นแหละ พวกเฮาฟังไว้นี่เด้อ เขาถามเรื่องนั้นเรื่องนี้ อย่าพยายามไปดึงปัญหาเข้ามาสั่งสมในตัวเอง ล้วนแล้วแต่เป็นปัญหา ล้วนแล้วเป็นเครื่องข้องเครื่องคาของเจ้าของเด้ เฮาเบิ่งแต่เฮาโลดเด้อ ไผสิจริง ไผสิปลอม ไผสิถูก ไผสิผิด เฮาก็บ่อาจสามารถไปเอาไผไปนิพพานได้เด้ เอาเฉพาะเฮาโลดเด้อ อย่าไปสนใจ อย่าไปอวดดีหลาย อย่าไปอวดรู้ทุกอย่างหลาย เวลาผู้ใดถามอิหยังมาปุ๊บนี่ โอ้ย เสือกกับเขาเป็นทุกเรื่องเด้ อย่าไปเฮ็ดเด้อพวกเฮา เสือกกับเขา แสดงความคิดเห็นกับเขาเป็นทุกเรื่อง หลายๆ คนนั่นแหละ นั่นแหละ ดังนั้นรู้ไปเบิดทุกเรื่อง เอาไปเอามาเป็นประเด็นถกเถียงกัน เกิดอารมณ์ใส่กันเด้บัดนี้ เนี่ย มันเบิ่งง่ายๆ หนึ่งเด้ เฮาเอาเฉพาะในเฮาโลด รู้เฉพาะตนในตนเองโลด บ่ต้องไปรู้ไปทุกเรื่องปานนั้นดอก มันสิผิด มันสิถูก มันสิจริงหรือบ่จริง มันอิหยังก็ซ่าง นั่นแหละ ส่วนมากก็มีแต่แค่ปัญหาเอาไปเว้ากัน ถกเถียงกัน เอาชนะความคิดเห็นกัน ไผเรียนมามาก ไผเรียนมาน้อยเด้ มีแต่เรียนรู้ เรียนรู้ เรียนรู้ภายนอกเด้ เรียนรู้ในตัวหนังสือเด้ ต้องวิปัสสนาญาณอย่างนั้น วิปัสสนาญาณอย่างนี้ ฌาน 2 3 4 อย่างนั้น อรูปฌานอย่างนี้ มีตั้งแต่หัวดำๆ มีตั้งแต่มีผัวมีเมียอยู่ เว้ากันเรื่องจั่งซี้ เพื่อนน่ะ เว้าบาดสิสรุปลงนิพพาน หรืออรหันต์ บาดโธ่ แต่ความจริงของเฮานี่ เฮารู้อยู่ในเฮาอยู่แล้วล่ะ ว่าคนที่ถึงอนาคามีมันเป็นจั่งใด บ่ต้องไปไล่มาดอก อันเรื่องสังโยชน์ 5 สังโยชน์ 7 ก็ดี เฮาเบิ่งการกระทำ แต่ถึงหั้นอยู่บ่ได้ ดีดตัวเองออกบวช เป็นโดยธรรม ธรรมชาติจัดสรร มันสิลงของมันเอง เป็นของมันเองเลย อันนอกนั้นถกเถียงกัน เด็กน้อยๆ หากะเรียนหนังสือหนึ่งครับ อันนั้นไม่ถูก ไม่ตรง อันนั้นไม่จริง ไม่ตรง แต่คนมันบรรลุอีหลีนั่นน่ะ ถึง คือเฮาเบิ่งแล้วจากลักษณะการเว้าคำสอนอันนั้น เป็นอนาคามีพุ้นเด้ อยู่บ่ได้ บ่อยู่หั่นดอกนะ และบ่ว่าแต่เป็นอนาคามีเด้ สรุปแล้วมันโน้มเอียงไปทางอรหันต์พุ้นเด้ คำเว้านี่ เห็นบ่ล่ะ อยู่บ่ได้ จักก็ล่ะ มันอยู่แบบโลกๆ บ่ได้ มันบ่เหมาะสมนะ ธรรมะสิจัดสรรขึ้นมาเอง ความเป็นจริงโดยธรรมชาติจัดสรร บีบออกจากมวลชน อันนี้ แต่ว่าเป็นความเมตตาอย่างหนึ่งก็แม่น ย้านคนประมาทดูถูก หมู่พวกเดียวกันเตะก้นตบหัว จั่งซี้ นั่นแหละ สำหรับพวกเฮา อย่าไปตอบทุกคำถามเด้อ อย่าตอบทุกคำถาม เฮาจะเอาเฉพาะคำถามที่เป็นเรื่องของส่วนบุคคลผู้นั้น ที่เขามาฝึกหัดศึกษากับเฮา ผมมีอาการคันหน้าตึงๆ เหมือนมดเหมือนแมงไต่ จั่งซี้ ควรทำอย่างไร จั่งซี้ อันนี้เฮาสิตอบให้ บ่แม่นว่าคนนั้นพูดอย่างนั้นถูกไหม คนนั้นพูดอย่างนั้นจริงไหม นี่บ่ตอบ นั่นแหละ เว้าใหญ่ๆ เลยก็ว่าได้ ในโลกนี้บ่มีหยังจริงจักอย่างก็แล้วกัน เนี่ย เว้าคลุมไว้ทั้งเบิด ในโลกนี้ ในจักรวาลอันนี้ บ่มีสิ่งใดจริง ผู้ใดมีอยู่จริงกับสิ่งใด ผู้นั้นก็ไปเกิดกับสิ่งนั้นที่เขาว่าใจมีจริง ที่เข้าใจว่ามันเป็นจริง เป็นจริง ผู้ใดยืนยันตัดสินว่าคนนั้นผิด ก็ไปเกิดกับความผิด คนนั้นถูกก็ไปเกิดกับความถูก มันต้องปล่อยเบิดทุกอย่างเด้ นี่คือคำเว้าว่ามันต้องปล่อยเบิดทุกอย่าง แต่ความรู้สึกต่างหากเป็นตัววัดตัวเอง ไม่มีความรู้สึกใดๆ ที่เข้าไปข้องเกี่ยวกับเรื่องใดๆ ทั้งสิ้น ไม่มี ว่างอย่างยิ่งเลยอันนี้ เป็นสุญญตา เป็นสุญญตวิโมกข์ เป็นอิหยังที่บอกก็บ่ได้ เว้าก็บ่ได้ แต่ว่ามีอยู่ในเจ้าของนั่นแหละ มันเป็นเครื่องที่เข้าไปอยู่ในหั่น แต่เฉพาะของเองเด้ นั่นแหละ แต่ว่าพวกเฮานั่น เฮามาปฏิบัติ เฮามาละความเห็นของเจ้าของเองเด้ เข้าใจบ่ ละความเห็นเด้ ความคิดเห็นใดๆ ทั้งสิ้น อย่าเข้าไปสอดแทรก ถ้ายังมีความคิดเห็น ความคิดเห็นนั่นแหละก่อเกิดสู่อารมณ์ อารมณ์กับความคิดเห็นก็ยังปนกันอยู่เด้ แยกบ่ได้เป็นเด้ ถ้าบ่มีอารมณ์ความรู้สึกในความข้องเกี่ยวใดๆ ทั้งสิ้นแล้ว การแสดงความเห็นมี แต่ไม่มีอารมณ์ ไม่มีความผิดด้วย ไม่มีความถูกด้วย ไม่มีบุญด้วย ไม่มีบาปด้วย สลัดเบิดเลย กุศลก็เอาออก อกุศลก็ไม่เอา ถ้าเอากุศลออก อกุศลก็ออกเอง บุญเอาออก อบุญก็เอาออกคือกัน บ่มีความคิดปรุงแต่งใดๆ แต่เป็นอสังขตธรรม เป็นอสังขตธาตุไปเบิดแล้ว ว่าง ตัวนี้เป็นแค่คำเว้าเด้ คาดคะเนจั่งใดก็บ่ถืก เว้าไปจั่งใดก็บ่ถืก ผู้เข้าถึงหม่องหั่นล่ะจั่งรู้ เนี่ย จั่งว่าพวกเฮาเฝ้าระวังตัวเองเด้อ พวกแนะนำ เรียกว่าพวกครู พวกเฮาครูผู้สอนนั่นน่ะ ถ้าเขาถามว่า อาจารย์นั่นพูดถูกไหม จริงไหม หยุด อย่าตอบเด็ดขาด สำนักนั่นพูดถูกไหม จริงไหม หยุด อย่าตอบเด็ดขาด บ่แม่นเรื่องของเฮา เข้าใจบ่ล่ะ มันเกิดความเคยชินในเรื่องของการเข้าไปเสือกยุ่งเรื่องของชาวบ้านเขา ตัวเองบ่แม่นเขา จื่อไว้ว่าตัวเองบ่แม่นเขา เฮาบ่ได้เป็นเนื้อหนังของเขา เฮาบ่ได้เป็นประสบการณ์ บ่ได้เป็นความรู้สึก บ่ได้เป็นความคิดของเขาเด้อ เตือนครูของเฮา ผู้แนะนำ พวกอันนั่นแหละ อย่าไปตอบทุกเรื่องเด้ ตอบเฉพาะเรื่อง เฉพาะตนของไผของเฮาในกัน ในหมู่คณะเดียวกัน นั่นแหละ จั่งบอกว่าอย่าไปปากบอนไปทุกเรื่องหลาย จริงหรือบ่จริง จริงกะเจ้าเก็บมาเป็นอารมณ์ ไม่จริงก็เก็บมาเป็นอารมณ์เด้อ สิบอกให้ แต่ว่าถ้าผู้ใดอยากได้รู้ความจริงในตน พี้ เฮาตอบให้อันนี้ ตอนนี้เป็นจั่งซี้ คันหน้า คันหน้า หยาๆ ตึงๆ มีมดไต่แบบนี้ คือสิเข้าหูมั่ง บางทีก็เป็นหนึบหนาบ หนึบหนาบเทิงหัว ผมสิเฮ็ดจั่งใด ผมเกิดอาการอันนี้ เนี่ย อันนี้เฮาตอบให้ นี่ บ่ต้องสนใจ อย่าไปใส่ใจอาการที่พาเข้ามาเด้อนะ ความรู้สึกตัวนั้นเป็นตัวหลอก ถึงมันจะเป็นของดีในระดับหนึ่ง เนี่ย แต่ว่าเฮาจะสนใจ ถ้ามีความรู้สึกนั้นให้กลับมาลมก่อน นี่ เฮาสิบอก ยึดลมไปก่อน เนี่ย เฮาสิบอกว่าจั่งซี้ แต่มันสิเห็นล้ำลึกไปดอก มันก็บ่ได้เกิดขึ้นตลอดเด้ล่ะ นะ บ่ได้ตึงหน้า บ่ได้คันหน้าตลอดเด้ บ่ได้มีแมงตลอดเด้ เข้าใจเอาเองนั่นแหละเว้ย อ๋อ สิ่งนี้เกิดขึ้น สิ่งนี้ก็ดับคือกัน แน่ ก็เห็นอนิจจังอนัตตาไปในโตเลย สิไปทุกข์กับมันเฮ็ดหยัง กังวลหน่อยหนึ่งก็ทุกข์หน่อยหนึ่งนั่นแหละ เป็นจั่งซั้น นั่นแหละ เวลาละ โตผมโยกเฮ็ดจั่งใด ตอนนี้นั่งหลับตาหรือมืนตา ผมหลับตาแล้วโตโยก มืนตาเฮ็ด เนี่ย เฮาก็บอกว่าจั่งซี้ มืนตาเฮ็ด มืนตาเบิ่งมาเลย มันโยกจริงหรือบ่จริง แต่ว่าในการมืนตาลืมตาขึ้นเบิ่งนั่น ให้อยู่กับลมหายใจเด้อ เอาสติอยู่กับลมหายใจ คือเอาความคิดนึก อยู่กับลมเข้าลมออกเท่านี้เด้อ เบิ่งดูมันโยก สิให้หยุดโยกหยุดจั่งใด ใส่ความรู้สึกหยุดเด้อ เนี่ย เฮาสิบอกอันแนวจั่งซี้ แก้จั่งซี้ นิมิตต่างๆ ปรากฏการณ์ต่างๆ เกิดขึ้น มีพระพุทธเจ้ามาแสดงธรรมให้ฟังแบบนั้นแบบนี้ สมควรเชื่อบ่ เนี่ย บ่ให้ หรือว่าบ่ให้เชื่อ แล้วก็บ่ให้ปฏิเสธ ฟังไป อย่าเก็บเข้ามาสู่อารมณ์ เนี่ย ถ้าเก็บเข้ามาปุ๊บ จะมีเกิดอารมณ์ เนี่ย เฮาสิบอกอันตัวจั่งซี้ แต่ว่าสำนักนั้นพูดอย่างนั้น อย่างนั้น อย่างนั้น จริงไหม อย่าตอบเด็ดขาดเด้อ พวกเฮาหมู่คณะเฮา มันสิเป็นความเคยชิน รู้จักบ่ ชิน ไปเก็บอารมณ์ผู้อื่น ไปเก็บของผู้อื่นมาเป็นอารมณ์เจ้าของเด้อ เป็นการสั่งสมที่หนักเด้พวกนี้ การสั่งสมพวกนี้เป็นการสั่งสมที่หนัก หนักอกหนักใจ หนักในความรู้สึก หนักในความผิด หนักในความถูก หนักในความรู้เด้อ เฮาต้องเทออกให้เบิด การสั่งสมที่บ่หนักนั่นน่ะ คือการสั่งสมอย่างลมหายใจนั่นแหละ นี่แหละบุญแท้ๆ สั่งสมแล้วบ่หนัก บ่หนัก โปร่ง ว่าง เบา ในจิตในใจเจ้าของเอง แล้วก็เบิ่ง บ่มีความคิดนึกในความอยากได้และอยากเป็น บ่มีความปรารถนาใดๆ ทั้งสิ้น ไผสิเว้าปัญหาเรื่องใดมาก็ช่าง ให้เบิ่งความรู้สึกเจ้าของก่อน บ่ว่าจะเป็นปัญหา ถ้าปัญหานอกๆ เรื่องส่วนตัว เรื่องของสำนักนั้น คนแสดงธรรมผู้นั้นผู้นี้พูดจริงไหม ถูกไหม หยุด อย่านำเข้ามาเด็ดขาด แม้กระทั่งที่ปัญหาที่เกิดระหว่างสภาวะของคนครู เว้าง่ายว่าครูอาจารย์กับลูกศิษย์นี่ใส่กันปุ๊บนี่ คนที่เป็นครูก็ต้องเบิ่งเจ้าของคือกันเด้ นี่ลึกล้ำเข้ามาเด้อ คนที่เป็นครูเบิ่งเจ้าของมีอารมณ์หรือบ่มีอารมณ์ บัดนี้เฮาจั่งค่อยๆ อธิบายเด้ นี่ต่างหาก อันนี้เฮาแก้อยู่ แต่ว่าในการแก้ทั้งเบิด เฮาบ่ได้แก้ด้วยความไปยึดติดว่าผิดหรือถูกเด้ บ่แก้แบบนั้นเด้ ควรวางอย่างนี้ ควรปล่อยอย่างนี้ ควรทำใจอย่างนี้เด้ โอ้ย ผิดแล้ว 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 นี่บ่ว่าแบบนั้นเด้อ พยายามคือแนะใช้คำที่มันเข้าใจง่าย บ่แม่นไปยืนยันว่าผิดหรือถูกหั้นนะ คือพยายามเลี่ยงหาคำที่มัน คือว่าล่ะว่ามันก็ต้องเป็นภายในของเจ้าของก่อน นั่นแหละ จั่งว่าเตือนไว้พวกที่แนะนำกัน อย่าไปยืนยันตัดสินว่าสำนักนั้นผิด สำนักนี้ถูก ถ้าตราบใดที่เฮายังผิดอยู่ เฮาก็เกิด ตราบใดที่เฮายังถูกอยู่ เฮาก็เกิด เอาโตที่บ่มีในเฮาเองนี่แหละ และถือว่าสั่งสมลมหายใจมากๆ สั่งสมจุดอุณาโลม สิ่งเหล่านี้ตัวเอง มันสิเป็นของมันเองดอก นอกจากนั้นเฮาสิมีหน้าที่รู้เอาดอก เฮาสิมีหน้าที่รู้ บ่แม่นมีหน้าที่ไปค้นหา สิ่งที่เฮาควรทำมากที่สุดคือ อยู่ในฐาน ฐานที่ตั้งแห่งการทำอันยิ่งใหญ่คือฐานแห่งลม อยู่กับลมมากที่สุด เกิดหยังขึ้นกลับมาลม นี่ที่เน้นย้ำเตือนอยู่เสมอ เกิดหยังขึ้นกะช่าง กระทบกระทั่งหยังขึ้นกะช่าง เห็นผีสางนางไม้เทวดาอินทร์พรหมพระพุทธพระธรรมพระสงฆ์ หรือว่าหยังก็แล้วแต่ลึกลับซับซ้อน กลับมาลมอย่างเดียว อยู่กับลมให้ได้ แม้นมันสิมีอยู่บึมบั่มบึมบั่มอยู่นี่ก็ซ่าง แผ่นดินฟ้าถล่ม มันเป็นอีหลีเด้ มันบ่ได้เว้าเอาโดยสำนวนโวหารนำไผเด้นี่ เฮานั่งอยู่เทิงโขดหินนี่ บึมบั่มตึงตังตึงตังเนี่ย จนได้เอามือข่มไว้พุ้นเด้ หั้งเทื่อ จนได้เอามือข่มไว้ นี่แหละเพราะว่าแผ่นดินสิถล่มจั่งซี้ ก็อย่าไปสนใจมัน ยิ่งสนใจมันยิ่งเฮ็ดให้เฮาลุกเฮาแล่นเฮาตื่นตั๊ว ค่อยกลับมาหาลม ตอนแรกเฮาก็ตื่นเต้นตกใจก็เป็นธรรมดา บัดนี้เฮามาฮู้จักมันแล้ว อ๋อ อยู่กับลมอย่างเดียว หายเอง นี่แหละ ฟ้าถล่มจั่งซี้ก็เป็นเด้ เปรี้ยงป้าง เปรี้ยงป้าง เสียงตึ้ง เปรี้ยง เปรี้ยงเข้ามาใกล้ๆ ใกล้เข้า โอ้ ใกล้เข้า คือสิผ่าเฮานี่ จั่งซี้ นั่นแหละ จึงบอกว่า แผ่นดินสิถล่ม ฟ้าสิถล่มก็หยังก็ช่างมัน อยู่กับลมให้ได้ นั่นแหละ จึงบอกว่าทุกอย่างต่อไปนั้น ถ้าจิตเฮานิ่งดีแล้วเนี่ย นะ จิตเฮานิ่ง นิ่งคือนิ่งนี่คือบ่ได้ตกใจ บ่ได้ตื่นเต้น ทั้งๆ ที่เห็นอยู่ ได้ยินอยู่ เนี่ย ได้กระทบสัมผัสอยู่ นี่กระทบเรื่องสัมผัสทางกายคือหยัง คือมันแผ่นดินถล่มนั่นแหละ ที่ว่ามันตึงตัง ตึงตัง แม่นเฮานั่งอยู่เถียงนาจั่งซี้ มันก็เป็นเด้ ครึ่ง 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 ครึ่งนะ คือจับเถียงนาเขย่า คือจั่งมือบักใหญ่จับเขย่านี่เด้ กุฏิก็ซ่าง กุฏิก็เขย่าได้ แต่ว่านั่นเป็นเฉพาะความเฮาเองเด้ นั่นแหละ จึงบอกว่า บ่ว่าฟ้าสิถล่ม แผ่นดินสิทลายหยังก็ซ่าง พยายามอยู่กับลมหายใจให้มาก บ่ว่านายนิรบาลสิแล่นเอาหอกมาเสียบเฮาก็ซ่าง อยู่กับลมให้ได้ อย่าคิดอย่านึก นั่นแหละ จึงว่าสร้างสมถะให้ดี วิปัสสนาเฮาสิรู้ของมันเองดอก สมถะทำให้จิตว่าง คือพยายามควบคุมความคิด โดยอาศัยลมหายใจเป็นเครื่องล่อ อยู่กับลมว่างๆ วิปัสสนาคือ คือสิ่งที่เข้ามากระทบกระทั่งเราเอง บัดนี้มันเลยว่างจากความคิด คือบ่คิดกับสิ่งที่เห็น บ่คิดกับสิ่งที่ได้ยิน บ่คิดกับสิ่งที่เข้ามากระทบเฮา โดยทางตาคือรูปร่างหน้าตาน่าเกลียดน่ากลัวเป็นตาย้าน หรือน่ารักสวยงามก็ช่างนั่น เสียงอสุนีบาตเปรี้ยงป้างเปรี้ยงป้างธรรมดา เสียงหวาดหวั่นครั่นคร้ามเด้อธรรมดา เสียงน่าสะพรึงกลัวจั่งซี้ หรือว่าเสียงอันเป็นที่รัก เสียงอันที่เป็นน่ารักก็ช่าง เนี่ย รูป รส กลิ่น เสียง สัมผัสต่างๆ ที่มันเกิดกับเฮา นั่นแหละวิปัสสนา จักว่า ที่มันมากระทบกับเฮานั่นแหละ แต่ว่าเฮานั่นไม่คิดไม่นึก เพราะว่ารู้แล้ว รู้แล้ว สิ่งทั้งหลายเหล่านี้เป็นแค่เพียงเข้ามาเห็นความเกิด เห็นความดับ สิ่งนี้เกิด สิ่งนี้ก็ต้องดับ ผีแล่นเข้ามา มันเกิด นี่เรื่องเกิด มันก็ต้องดับ แต่ว่าเฮาจะนำเข้ามาคิดต่างหาก นี่แหม นั่นแหละ เห็นความไม่เที่ยงแท้แน่นอนของรูป ของรส ของกลิ่น ของเสียง ของสัมผัส อย่างต่างๆ กระทบ แต่ว่าจิตไม่คิดไม่นึก หาความรู้สึกในความพอใจและไม่พอใจไม่ได้ ดับ ภพดับหมดเลย นั่นแหละ เฮ็ดจั่งซั้น บอกว่าทุกคนประคองตัวเองเด้อ อย่าไปสนไผ อย่าไปอวดรู้ อย่าไปเป็นผู้รู้กับไผ เขาถามหยังมา บ่แม่นเสือกกับเขาเบิดทุกเรื่องเด้อ ไอ้เสือกนั่นแหละไปเกิด จักว่าล่ะ เดี๋ยวบ่รู้จักอารมณ์ นี่แหละ เฮารับข้อมูลหยังมาก็ช่าง วางเบิด แต่ว่าเฮาผิดว่าควรสิเว้าหรือบ่เว้า ควรสิแนะหรือบ่แนะ นี่ต่างหาก เพราะสิ่งนี้มันมาเกิดขึ้นมาแล้ว เอ๊ะ สมควรสิปรับให้เขาแบบนั้นแบบนี้ก็ปรับเด้ แต่ว่าบ่มีอารมณ์เด้ นี่เป็นที่สุดอะเด้นี่ จักกะล่ะ นั่นแหละ ว่าทุกคนเน้นย้ำเอาตัวเองเด้อ อย่าไปเสือกเรื่องของชาวบ้าน อย่าไปอวดเก่งหลาย คนส่วนมากมันเอาความรู้จำจากการฟัง จากการอ่านมาเด้ มาเถียงกันนั่นนะ ผู้รู้จริงๆ เขาบ่เป็นจั่งซั้นเด้ บ่เคยดูถูกไผ บ่กล่าวตู่ไผ บ่ไปใส่ผิดใส่ถูกกับไผเด้อ นอกนั้นมีแต่กล่าวตู่กันว่า อาจารย์กูพูดถูก อาจารย์มึงผิด นั่น แต่มันบ่เห็นอารมณ์ของมัน นี่แหละ เฮาจึงว่าเน้นย้ำเอาเฉพาะตนโลด ปัจจัตตัง เป็นสิ่งที่รู้ได้เฉพาะตน เป็นสิ่งที่ควรน้อมนำเข้ามาใส่ตนเท่านั้น พวกเฮาบ่อาจสามารถไปละกิเลสให้ไผได้ บ่มีผู้ใดไปละอาสวะ บ่มีผู้ใดไปละอวิชชาผู้ใดได้เด้ ตัวเองก็ยังบ่รู้ในตัวเองนะ ฉะนั้นจงพยายามรู้เข้ามาที่ตัวเอง รู้ตรงไหน รู้ลมหายใจเข้าออก คลายความสงสัย สติคือหยัง สติคือลมหายใจเข้าออก ปัจจุบันคือหยัง ปัจจุบันก็คือลมหายใจเข้าออก เฮ็ดอยู่นี่แหละ มันสิรู้สึกตัวไปเรื่อยๆ ในตัวเองนั่นแหละ ในสุดท้ายแล้ว ความรู้สึกตัวทั่วพร้อม โดยไม่คิดไม่นึก กับความรู้สึกในการกระทบมั่ง หรือว่าการเห็นรูป รส กลิ่น เสียง สัมผัส นั่นแหละ มันนั่งเห็นความเป็นไปของมันเองดอก เฮามีหน้าที่บัดนี้ นี่แค่คำบอก เฮามีหน้าที่รู้ ที่จริงมันรู้อยู่ในนั้นแหละ ในฐานะผู้บอก มันก็ต้องว่าเฮามีหน้าที่รู้ซื่อๆ เด้อ เกิดหยังขึ้นก็ช่าง ในเฮาเองนะ อย่าไปใส่เหตุ อย่าไปหาเหตุ เอ๊ะ เกิดขึ้นจากหยังวะ แล้วก็อย่าไปหาผล เอ๊ะ ร้ายหรือดีนอ กูเฮ็ดผิดหรือเฮ็ดถูก กูร้ายหรือดีนอ นี่นะ ก็บอกตอบให้แล้ว แต่ละคน เฮามีหน้าที่รู้อยู่กับมันเฉยๆ เพราะมันเกิดแล้วมันก็ดับ เข้าใจบ่ครับว่ามันเกิดมันก็ดับ คือขนลุกนี่แหละ มันก็บ่ลุกอยู่เลยเท่าเดี๋ยวนี้เด้ ไผก็ดี มันเกิดแล้วมันก็ดับนะ นี่แม่นอนิจจังอนัตตา มันเทวดาอินทร์พรหมมาทางใดก็ซ่างนั่น มันเห็นแล้วมันก็เซาเห็นเท่านั้น นี่แม่นมันเกิดแล้วมันก็ดับ พระพุทธเจ้าเสด็จมาจั่งซั้นจั่งซี้ ล้วนแล้วแต่เป็นมายาหรือภาพลวงตาในสมาธิทั้งนั้นแหละ อย่าเชื่อเด็ดขาด นี่เป็นแค่คำเว้าว่าอย่าเชื่อ แต่ว่าเห็นอยู่ มีอยู่ เข้าใจบ่ล่ะ แต่ว่าบ่เข้าไปยืนยันว่าจริงหรือไม่จริงเด้ ขนาดนั้น อารมณ์เกิดบ่ได้ เข้าใจบ่ล่ะ อารมณ์สิเกิดบ่ได้ ที่ตัวเฮาสังเกตเบิ่ง เฮาจึงว่าเรามีหน้าที่รู้เฉยๆ ถ้าความคิดบ่เกิดขึ้น อารมณ์ก็เกิดขึ้นบ่ได้ และ ดับสัญญาละอันนั้น ต่างๆ ที่มันผุดมันเกิดขึ้นมาทั้งหลาย ล้วนแล้วแต่เป็นอดีตเบิดนั่นแหละ เอิ้นว่าสัญญา ปรุงแต่งจากสิ่งที่เห็นในตา หรือสิ่งที่ได้ยินในหูหยังก็แล้วแต่ ถ้าไม่มีการคิด ไม่มีการนึก เวทนาคือความรู้สึกอันเป็นความพอใจและไม่พอใจย่อมเกิดขึ้นบ่ได้ ดับ ดับหยัง ดับคิดนั่นแหละ จักบ่ล่ะ เอิ้นว่าอสังขตธรรม จบอยู่หม่องอสังขตะ จบอยู่ในความรู้สึกของคนเอง ก็คือว่าไม่มีอาสวะ ไม่มีอารมณ์ความรู้สึกใดๆ ทั้งสิ้น ใดๆ นี่คือบ่มีเลยแหละ พอ ติ สา